겨는 옛날에 많이 먹다. 지워야 하고 많이 먹다. 노른자도 좋아하지? 노른자도 좋아하고. 김자도 좋아하고. 좀 걔를 깔고 껍데기나 깔고 아미 하나 놔두면 그것도 하나 다 먹겠네. 씹어서. 잘 먹는다. 너무 많이 주면 안 돼. 물에 조금씩 좀. 쟤는 한 개가 돼. 엄청나게 많이 먹다. 우리 뱅에게 발리기 새까만 번에 와. 기도 떨어진 것 같아. 자기야. 응. 뱅이 발부니가 다 처음 하네. 칼 자국한테 또 힘 자국. 네 발에서 뭐 잘못해갖고. 피 많이 흘리켰는데. 응. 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 그냥 손가락도 들릉들릉할 때 또 안 있었는데. 붙어있었잖아. 정말 다른. 응. 그때는 그가 하다가 딱. 감사합니다.